លោកអ្នកនាងជាទីមេត្រីក្រោយពីមានការផ្សព្វផ្សាយពីអង្គភាពសារព័ត៌មាន TNM កន្លងមកគឺថ្ងៃនេះដែរឃើញថាលោកអឹងលីជាអ្នកសម្របសម្រួលនៃក្រុមហ៊ុនប៉ូលីចន្ទាក៏បានផ្ញើតាមរយៈ Telegram ដើម្បីមេត្តាជួយបំភ្លឺជំវិញព័ត៌មានខ្លះដែលអាចមានការភ័ន្តច្រឡំទៅសាធារណជនក៏ដូចជាថ្នាក់ដឹកនាំមួយចំនួនអាស្រ័យដូចជម្រាបជូនខាងលើសូមស្ដាប់សេចក្តីបំភ្លឺទាំងស្រុងរបស់ក្រុមហ៊ុនដូចតទៅនេះសេចក្តីបំភ្លឺព័ត៌មានជាសាធារណៈពាក់ព័ន្ធនឹងការចុះផ្សាយព័ត៌មានមិនពិតរបស់អង្គភាពសារព័ត៌មានមួយចំនួនស្ដីពីវឌ្ឍនភាពនៃគម្រោងកែលម្អផ្លូវជាតិលេខ4ក្រុមហ៊ុនប៉ូលីចិនដា NG Nevering Eco ជាសាខាក្រុមហ៊ុនដែលបានចុះបញ្ជីពាណិជ្ជកម្មស្របច្បាប់នៅក្រសួងពាណិជ្ជកម្មនឹងជាក្រុមហ៊ុនម៉ៅកាដែលទទួលបានសិទ្ធិក្នុងការអនុវត្តគម្រោងគ្រប់គ្រងសម្បត្តិផ្លូវថ្នល់ជំហានទី2ហិរញ្ញប្បទានបន្ថែមសម្រាប់បញ្ចប់ផ្លូវជាតិលេខ4រួមបញ្ចូលការងារស្ពាននិងលូតាមដងផ្លូវជាតិលេខ4ការងារកែលម្អផ្លូវនិងស្ពានតាមបណ្ដោយផ្លូវជាតិលេខ4ក្រោមការត្រួតពិនិត្យនិងផ្ដល់យោបល់ដោយក្រសួងសាធារណការនិងដឹកជញ្ជូនក្រោមអនុទានរបស់ធនាគារពិភពលោកក្រុមហ៊ុនយើងខ្ញុំចេញសេចក្តីបំភ្លឺព័ត៌មានជាសាធារណៈនេះក្នុងគោលបំណងកែតម្រូវព័ត៌មានមិនពិតនិងព័ត៌មានភ័ន្តច្រឡំដែលត្រូវបានផ្សព្វផ្សាយជាសាធារណៈដោយអង្គភាពសារព័ត៌មានមួយចំនួនតូចនាពេលថ្មីៗនេះពាក់ព័ន្ធនឹងវឌ្ឍនភាពការងាររបស់ក្រុមហ៊ុននៅលើផ្លូវជាតិលេខ4សូមផ្ដល់ជូននៅសេចក្តីបំភ្លឺព័ត៌មានជាសាធារណៈដូចខាងក្រោម1កាលពីពេលថ្មីៗនេះក្រុមហ៊ុនយើងខ្ញុំបានសង្កេតឃើញថាអត្តបទព័ត៌មានคล้ายๆនិងខុសការពិតពាក់ព័ន្ធនឹងវឌ្ឍនភាពនៃការអនុវត្តគម្រោងរបស់អង្គភាពសារព័ត៌មានមួយចំនួនតូចក្នុងស្រុកដែលបានចុះផ្សាយនិងកំពុងចែកផ្សាយយ៉ាងសកម្មជាសាធារណៈតាមគ្រប់មធ្យោបាយសារព័ត៌មាននិងទូរគមនាគមន៍ដូចជាគេហទំព័រFacebook Telegram និង YouTube ជាអាដែលដាក់ចំណងជើងផ្សេងផ្សេងគ្នាថាគម្រោងថវិកាធនាគារពិភពលោករាប់លានដុល្លារដែលក្រុមហ៊ុនប៉ូលីចិនដាបានសិតសាងសង់ស្ពានទាំងអស់តាមផ្លូវជាតិលេខ4ហាក់ដូចលែងមានសកម្មភាពអ្នកដំណើរតាមផ្លូវជាតិលេខ4ស្រែកធ្ងោររឿងកកស្ទះចរាចរណ៍ដោយសារការដ្ឋានសាងសង់ស្ពានរបស់ក្រុមហ៊ុនប៉ូលីចិនដាការកកស្ទះចំពោះអ្នកធ្វើដំណើរតាមផ្លូវជាតិលេខ4បានស្រែកធ្ងោរដោយសារស្ទះចរាចរណ៍និងការដ្ឋានសំណង់ស្ពានរបស់ក្រុមហ៊ុនប៉ូលីចិនដាសូមក្រសួងសាធារណការមានចំណាត់ការផងជាដើមដែលមានខ្លឹមសារមិនពិតចោតប្រកាន់បំភ្លៃការពិតញុះញង់ឲ្យមានបាតុភាពនិងមានបំណងបង្ខូចកេរ្តិ៍ឈ្មោះក្រុមហ៊ុនពាក់ព័ន្ធនឹងភាពនៃការសាងសង់ក្នុងគម្រោងកែលម្អផ្លូវជាតិលេខ4 2គម្រោងសាងសង់ស្ពាននៅលើផ្លូវជាតិលេខ4ត្រូវបានអនុម័តឲ្យក្រុមហ៊ុនតាមរយៈនីតិវិធីនៃការចូលរួមដេញថ្លៃជាសាធារណៈដែលមានការប្រកួតប្រជែងខ្ពស់ដែលត្រូវបានចាប់ផ្ដើមតាំងពីខែឧសភាឆ្នាំ2023ដែលមានរយៈពេលនៃការសាងសង់សរុបចំនួន912ថ្ងៃដែលគ្រោងនឹងបញ្ចប់នៅចុងខែវិច្ឆិកាឆ្នាំ2025កន្លងមកក្រុមហ៊ុនយើងខ្ញុំបានសម្រេចលទ្ធផលលើសពី 50% នៃគម្រោងសរុបដែលឆ្លើយតបនឹងគម្រោងដែលបានគ្រោងទុកខ្លឹមសារព័ត៌មានដែលបានចុះផ្សាយកន្លងមកដែលចោទថាគម្រោងស្ពាននៅផ្លូវជាតិលេខ4បានចាប់ដើមច្រើនឆ្នាំកន្លងទៅហើយក៏ប៉ុន្តែមានការយឺតយ៉ាវខ្លាំងក្នុងការកសាងនោះគឺមិនត្រឹមត្រូវតាមលទ្ធផលជាក់ស្ដែងដោយការបញ្ជាក់ដោយខាងលើនេះនោះទេ3គិតមកដល់ត្រឹមខែកញ្ញាឆ្នាំ2024នេះក្រុមហ៊ុនយើងខ្ញុំបានបញ្ចប់ធ្វើការសាងសង់ស្ពាននិងលូដោយគ្មានការយឺតយ៉ាវនិងលឿនជាងគម្រោងដែលបានគ្រោងទុកជាក់ស្ដែងក្រុមហ៊ុនបានបញ្ចប់ការសាងសង់ជាស្ថាពរនិងធ្វើការប្រគល់ការគ្រប់គ្រងស្ពានចំនួន6
นังลูเตอร์ออยกระซูงเชียนเนี่ยกรุบกรองรุ่ยรอลหายพองได้กัวกัดสมกอลได้ท่าสเปียนนังลูแต่ปันบรรจับกาสังสังนังประกวลจูนกระซูงนี่เกิดทัดเนตบอลตักจนเล็กคลั่งแต่นอมออยเมียนกาเกาะเสียจราจอคลั่งเจียเรียงรอลชนำขนงระดับวสากาสังสังสเปียนนังลูเตอร์ออยนี่กึบานสมรจมนแผ่นกากำรงได้บานอนุมัติโดยกระทรวงนังธนีเกียไปพบโลกดำใบเถื่ออย่างนาสำรวจดอกกาฉลองกัดนังสำรวจดอกจีวพิบรูนเอรบบองโอนประเชียประรดแตงอได้รูนเอตามดองเพลย์นังกาเถื่อดำนาฉลองกัดสเปียนคาเลนีกาซอฟไซรบบซาปอร์เมียนได้จอดท่าขมิ้นสกรรมมาพิบเกอเจียปอร์เมียนบอมพอนสดซาดบุญขณะกำปองบรรทออสร้างซองสเปียนนังลูตามเพลจิตเลยบุญกรมหุ่นกบันยกจัดตกดาสร้างซองเพลเวียงเนื้อจำนวนสร้างซองสเปียนในมวยในมวยพองได้เพลเวียงบรรทออาซันแตงนี่บานรองกาคุยขาดโดยซาเพียงคลั่งนังรถยนต์ดักตำหนิงทนทุนเจจราอันก็ปนแต่กรมหุ่นบานจัดวิธีนาคาจุจุลเจียประจำโดยปราประกำติดทมกันสำหรับคราลจำนวนได้ครูกระหอมดับใบเทียนเนียสวัสดิพิบเนเปิลเฟอร์ดำนากรมติดมอกกันทนนังอากาศเทียดอาจจะซาลมนึ่งในกาบักบ่อนังมันเฟอร์เอาระเอลเนเปิลบักบ่อฉลองกัดเนรดาวซาตัวใบเจตรจำนายทวิกากรมหุ่นตัวคลุนก็ได้ก็กรมหุ่นยังขยมบานเจงจำนายเลือดดำไล่บรรทายแตงนี้ได้มันบานเตรียมเตี๋ยทวิกาบรรทายปีกระสูงนังธนีเกียไปพบโลกเลยกรมหุ่นยังขยมสมสนาสมกายกยลนังอัศเชียสไรขปูปีบองโอนนองกะรนัยเมียนพารำคานนามุยอมปีกะรนัยนี่ปรามกรมหุ่นยังขยมตายแต่เฟอร์ระบายกาเชียประจำอมปีวัฒนพิบในกาอาณาวัตกำรงนี่จูนดอลกระสูงนังธนีเกียไปพบโลกได้เตียงตัดจมวยนังลัตพอลในกาสร้างสองเจ็ดแสดงได้ตัวตัวบานกาบัญเจตรมตรเจลัตพอลในกาบอมปิงกาเงียกันลองเมากรมหุ่นยังขยมบานอาณาวัตยังตรมตรเตียงคุณภาพนังเลื่อนเชียงกากรงตกพองได้ประมุยกรมหุ่นยังขยมได้เจียกรมหุ่นเมียนชมุลใบมุยหายบานโจรวมขนมกำรงในกาสร้างสองสำนองเฮทารจนาสัมปันเจจรานเนปริเจนจักกัมพูชีจรานเชียงมาภัยชนะได้เจริญตะพอลกำรงตั้งอ้อสแตเตอร์บานประกุลจูนรอดนังเนปราประเพลทนอลเจียมวยนังกุนภีบสอบตามเปเบเลียดบานกรองตกเจียกากัวออยกัดสมกอลพองได้กำรงมวยระบอกกรมหุ่นยังขยมเตอร์บานอานวัดจับสอบกรุบจำนวนมวยชนะมนกรงได้เตอร์บานสอบสายยางตะลุมตะลีโดยกษัตริย์กษัตริย์ภีบปรำปีกรมหุ่นยังขยมก็ส้มอมปิวนิวดอลองกภีบสายปอร์เมียนแตงอ้อได้บานสอบสายเนปอร์เมียนมันเปิดนังบำพอนอัมปีกาอานวัตกำรงนี่ระบบยังขยมคาเลนี่เตร์ทเวกากายตำรื้อปอร์เมียนระบบขลุนอัยบานตรมเตร์ลางเวงนังเจียบันต้อนดำใบเทเนธาเนอานนังเนเมลตัวตูลบานเนปอร์เมียนปิดประกาศกาบสายปอร์เมียนมันปิดนี่มันตรมแต่บานทเวอัยคุยขาดดอลเกชมุระวักกรมหุ่นยังขยมนุตีก็พ้นใต้ไทม์เตียงบานจูนดำนังดอลสาธารณชนนังเพื่อกีเปะป้อนขนมกำรงนี่เขากาเปิดพองได้รำใบกรมหุ่นยังขยมก็ส้มสนาส้มอ้อยองกับเพียบซอฟไซปอร์เมียนเตียงอ๋อเมตตาทเวตำเนตตำนองหมอกยังขยมดอยพตัวดำใบตัวตัวบานปอร์เมียนเปิดประกาศนังตรมตรตัวปีกาอ้างในขนมปอร์เมียนกรมหุ่นยังขยมมันได้บานตัวตัวกาแตะตรงปีองกับเพียบไซปอร์เมียนเตียงอ๋อนุดำใบสนาส้มกาบมพลือนามวยเต้ได้ยังขยมโยลธาจีกาปนปองทเวอ้อยสาธารณชนมีกาพรจลำมกเลกรมหุ่นยังขยมประมูลกรมหุ่นยังขยมเรียสาสัตขนงกาจัดวิธีนาการตามเพลย์จับจำพวกกรุบบกุลได้บานสับสายปอร์เมียนบอมเพลย์กาเปิดยุ่งยุ่งออยเมียนปาตุพีบนังเมียนบอมนองบังคุยเกชมุกกรมหุ่นอรบายังขยมเปะปอนนังวัฒนพีบในกาสร้างสองขนงกรม
รงกายลำอพลจิตเลยมุ่นสรบตามนติวิธีจับเจียทรมีนดอกอาศัยโดยบานบมพลือคาเลนี่สมบองโอนประชีพประวัตินังสาเทระจนตั้งอ้อเมตตาเชียบจีปรมีนดอยสักได้กรบอัมปีกรมหุ่นยังขยมไงติดดับพรำคายประบุญชนะมรงชอสะปศกราชปีปวนประมรอยหกสับประบายเรียกที่นี่พรมปิงไงติดดับพรำคายกัญญาชนะปีปวนมาภัยบุญกรมหุ่นปุริจันดาเอ็นจีเนริงเอโกแลงโรเวอร์น้องโจหนึ่งใจใจประดักมุกต่อยกรมหุ่นออมเอแคนเบอร์เรีย